안녕하세요. 오랜만입니다. 맨날 근황만 얘기하는 사람이 있다? 하하하. 우선 근황입니다. 첫 번째, 아주 중요하고 커다란 일입니다. 나도 걸렸다. 나도 걸렸다. 코로나. 별의별 일이 다 있네요. 2월 8일날 양성이 나왔고, 2월 8일부터 2월 13일 24시. 그러니까 2월 14일 0시까지 격리를 하고 있었습니다. 걸리게 된 이유나 뭐 그런 증상을 이야기를 하자면 숑 줄여놓고 하자면 2월 걸린 이야기와 증상을 이야기를 하자면 2월 3일과 2월 4일날 친구를 만나서 놀았어요. 근데 이때 친구가 목이 좀 안 좋댔어. 목이 좀 칼칼해. 근데도 저는 일단은 그냥 놀았었죠. 코로나 생각을 하지도 않고 있었고, 그냥 가족들도 다 건강하고 하니까 걸려올 데가 없겠구나 했어가지고, 그냥 놀았어요. 저는 2월 2일 날에 혼자 자가키트 해봤는데, 이때는 저는 음성이 나왔습니다. 그래서 일단 저는 어디서 놀러 온 게 맞아요. 친구한테 옮았어요. 2월 4일날 친구랑 놀았고, 친구가 아마 2월 6일날 가족 중에 한 명이 양성이 나왔다고 PCR 검사를 하러 간다고 얘기를 했어요. 아니다, 2월 5일날 갔나? 친구가 정정 2월 5일날 PCR 검사를 하러 간다고 했어요. 그래서 저도 그때 자가키트를 해봤고, 2월 6일날도 해봤고, PCR 검사를 친구가 하러 간다고 했고, 목이 여전히 좀 안 좋습니다. 2월 6일 날에 자가키트를 했는데 양성이 나왔어요. 친구는 확진이 됐습니다. 그래서 큰일 났다. 나도 이제 2월 7일 날에 PCR을 하러 가야겠다 해서 PCR을 하러 갔습니다. 2월 6일 날에 자가키트 양성이 나오자마자 목이 좀 아팠어요. 목이 좀 아팠어서 그때부터 방 안에서 들어가서 밖으로 나오지를 않았습니다. 혹시 몰라서 씻는 거, 밥 먹는 거, 다 가족들 자면 했어요. 그래서 2월 8일 날 PCR을 받았고, 아까 문자 보여준 대로 2월 8일 양성이 나오게 됩니다. 이렇게 양성을 받고, 저는 2월 7일 날에 집 근처 원룸을 하나 얻어서 밖으로 나왔어요. 집에 있으면 가족들한테 옮을 수도 있고, 방 안에만 있기도 답답하고, 좀 엄마도 스트레스 받아야 할 게 좀 커서 제가 먼저
그럼 혹시 모르니까 원룸을 한 달만 얻어서 나가는 게 어떻겠냐 해서 나오게 되었습니다. 늘 자취를 하고 싶었는데 2월 7일날 갑작스럽게 자취를 하게 되었어요. 첫날에는 2월 7일 첫날에는 가스가 들어오지 않아서 추위에 벌벌 떨면서 이렇게 이불 덮고 전기장판을 꽂고 자는데도 그래도 너무 추워가지고 이 위에 패딩도 패딩도 덮고 잤습니다. 근데 추워서 그랬는지 아파서 그랬는지 아마 아파서 그랬던 것 같은데 밤에 오한이랑 열이 좀 났어요. 몸은 추운데 몸은 분명 좀 시리고 추운 느낌인데 목에 손 대보면 뜨끈뜨끈하고 약간 춥고 덥고 땀나고 오한도 있고 몸도 벌벌 떨리고 이렇게 지냈었습니다. 그리고 2월 8일 날 가스가 들어왔고요. 가스는 밑에서만 검사하고 제가 있는 쪽에는 안 왔어요. 그래서 이분은 아무 그런 게 없습니다. 괜찮아요. 2월 8일 오전 9시 양성 문자를 받았습니다. 양성이라니. 드디어 양성이라니. 일주일 동안 여기 짐도 없고 그냥 들어올 때 햇반 8개랑 뭐 일회용품 수저 그리고 물 2리터 8개 이렇게만 가지고 들어왔거든요. 뭐 이게 없는 곳에서 어떻게 저렇게 자취가 시작되었어요. 물론 노트북이랑 게이밍 키보드는 챙겼습니다. 근데 아이패드를 안 챙겼어서 실시간으로 이 아픈 후기를 못 들려드렸네요. 그래서 2월 8일날 확진 문자를 받고 이때 대략 낮 12시쯤? 이었나 오전 11시? 그때부터 문자가 왔어요. 문자에 들어가면 이제 뭐 어디서 걸렸는지 누구한테 옮았는지 가족은 누구누구 살고 사는 곳은 어딘지 이런 인적사항을 적는 문자가 왔어요. 요즘은 제가 딱 걸렸을 때부터 역학조사를 이렇게 간단하게 바뀌었다고 하더라고요. 역학조사를 이렇게 하고 아마 오후 3시쯤? 오후 3시? 그쯤 돼서 보건소에서 전화가 왔습니다. 뭐 지금 어디 계시는 거냐? 뭐 가족이랑 다 같이 사는 거냐? 약간 이런 거나 저런 거 다 물어보셨고 뭐 종교단체나 이런 데 다니는 곳 있냐? 이런 것도 감염 때문에 물어보시고 뭐 다 없다 집에만 있다가 친구 보고 와서 걸린 거다 이렇게 얘기를 했고요. 아마 이 전화도 제가 아마 마지막이었을 거예요. 이렇게 전화 오면서 이번에 오늘부터 그 기준이 바뀌어서 뭐 물품이나 키트 오는 거 없고 지원하는 게 없어졌다. 고위험 60대부터 지원을 하니까 저는 20대잖아요. 이런 게 없어졌다. 이런 게 없어졌고 혹시나 아프면 재택치료는 전화로 할 수 있는데 약 배달하는 거는 퀵이나 주변인 불러서 가져다 달라고 해야 한다. 뭐 이런 이야기를 건네 들었습니다. 근데 아무것도 없으니까 뭔가 덩그러니 떨어진 기분이더라고요. 같이 학점 받은 친구는 물품 받고 키트 받고 보건소 매일 그 재택 치료 전담 병원에서 매일 전화 오고 막 이런 그런 거를 했다고 하네요.
그래서 이렇게 했는데 이때는 몸 상태가 괜찮았어요. 그냥 목이 조금 아픔. 칼칼한데 평소랑은 조금 다른 칼칼함? 제가 비염이 있어가지고 원래도 기관지가 좀 안 좋은데 그거랑은 살짝 느낌이 다르게 칼칼했고 아팠고 열도 없었어. 열도 없고 머리 아픔도 없고 그냥 멀쩡했어요. 형 되게 멀쩡한데 나는 목이 조금 아플 뿐인데 내가 코로나라고? 내가? 약간 이런 기분이었습니다. 첫째 날은 2월 7일, 8일에는 아무것도 없었어요. 그냥 이렇게 아픈 게 없이 넘어가고 아픈 게 없어서 게임도 했어요. 요즘 롤하고 갑자기 딴 길로 새는데 롤하고 최근에 메이플도 시작을 했거든요. 메이플 잠깐 보여드릴까요? 갑자기 딴 길로 샜네. 오 너무 커. 메이플 요렇게 생긴 애를 하고 있습니다. 스카니아 서버고요. 이름은 희뮨이에요. 희뮨. 아무튼 친구도 없이 하고 있는데 이렇게 게임을 하고 밥 차려 먹고 이렇게 보냈어요. 그리고 나서 2월 9일 이때도 별로 안 아팠어요. 그냥 아무렇지 않았고 그냥 멀쩡. 목은 조금 아픔. 2월 10일 멀쩡. 2월 9일 멀쩡. 2월 10일, 2월 11일, 12일, 2월 13일 격리 해제인데 이때도 멀쩡했고 10일 날도 멀쩡. 10일 날도 진짜 멀쩡했습니다. 근데 문제는 이 해제가 다가오는 날이었어요. 다가올수록 아파서 약국에서도 약을 받아서 먹고, 뭔가 약을 많이 받아 먹어서 그런가? 그건 아닌 것 같긴 한데, 일단 2, 3일이 되니까 속이 아픔. 속이 울렁울렁거리고, 가슴이 아파요. 그리고 조금만 배불러도 헛구역질을 했어요. 물론, 또 했습니다. 그리고, 근데 이미 이 얘기를 한 김에 다 해야겠죠? 서로 울렁 헛구역질도 하고, 웩도 하고, 욕도 하고, 머리도 아팠어요. 그리고 목만 아프다가 기침을 시작했습니다. 기침을 시작하고 이때까지도 근데 체력은 괜찮았거든요. 체력 괜찮아서 홈트까지 했어요. 다시 생각해도 너무 웃긴데 멀쩡한데 방 안에만 있으니까 너무 할 일이 없어서 홈트도 하고 다 했습니다. 물론 하나 문제가 있었던 거는 식욕이 없었어요. 평소에 배가 되게 자주 고프고 그랬었는데 배고픔도 없고 식욕도 없고 되게 뭐가 없었어요. 그래서 제가 여기 방에 조금 더 오래 살았었는데 일주일하고 좀 더 한 2주 넘게 지내다가 집에 왔는데 이때까지 그동안에 햇반 8개랑 뭐 배달 조금 시켜 먹고 약간 이런 정도? 하루 한 끼? 또 하루 한 끼는 먹었다. 약 먹고 해야 되니까 하루 한 끼만 먹고 2끼 겨우 먹고 막 그렇게 지냈었습니다. 그래서 격리 해제는 다가오는데 이런 증상이 생겨서 안 떨어지더라고요. 물론 이런 증상은 아직도 있어요. 이제 2월 13일까지 격리를 했고 2월 14일 2월 14일부터 지금 27일이죠. 지금까지 해서
대략 2월 17일, 18일까지는 왜? 구토 증상가? 너무 징그럽게 그려졌어. 구토 증상가? 속이 울렁거리고 헛구역질이 있었고요. 그리고 아마 19일, 20일 정도에는 무릎이 아팠어요. 내 나이에 벌써? 라는 생각이 들긴 했는데 진짜 무릎이 되게 시렸습니다. 그리고 나서 21일부터 27일은 몸이 좀 괜찮아져서 홈트를 빡세게 하거나 책상에 앉아서 공부한다고 집중을 좀 하면 진짜 금방 피곤해져요. 그래서 뭐 2시간 하다가 또 한 2시간 정말 누워 있어야 되고 너무 피곤하고 누워 지내고 심하면 하루 종일 기운이 없어요. 이게 좀 후유증이 심한 것 같은데 그러니까 이렇게 지내면서 아유 화면이 돌아왔네. 보내고 있습니다. 이렇게 저는 질병 컬렉터가 되었습니다. 왜냐? 이렇게 질병 컬렉터가 되었습니다. 왜냐하면 너무 굵은데? 이렇게 질병 컬렉터가 되었습니다. 왜냐하면 초등학교 6학년 때 신종플루에도 걸렸었기 때문이죠. 이때도 친구한테 닮았어요. 친구 집에 놀러가서 친구랑 놀다가 친구랑 막 놀다가 근데 그냥 이게 왜 그런지 모르겠는데 그냥 기억에 남는 거예요. 기억에 남는 건 강아지가 저한테 애취 했어요. 진짜 황당한 게 기억이 이것밖에 없어요. 이렇게 강아지가 나한테 재채기를 했다. 그리고 집에 와서 다음날 아팠다. 다음날 열이 났다. 그래서 병원에 갔더니 신종플루 검사해보셔야겠는데요. 해서 검사를 했다. 아기였던 초등학교 6학년이면 아기죠. 아기였던 저는 이때 신종플루 검사를 하자마자 죽는 거 아니야? 그런 생각을 했습니다. 나도 죽을 수 있겠는데? 나 죽으면 어떡하지? 이런 생각을 하면서 이때는 제 기억엔 마스크를 안 끼고 다녔던 것 같은데 아파서 검사를 하니까 병원에서 마스크를 줬대요. 그래서 이 마스크를 이렇게 끼고 엉엉 울면서 엄마한테 전화를 했어요. 이때 병원에 혼자 갔었기 때문에 엄마한테 전화해서 엄마 나 검사했어. 신종플루일지도 모른대. 나 어떡해 하면서 엉엉 울었습니다. 그래서 엄마는 일하다가 깜짝 놀라가지고 병원으로 달려오셨고 결국 신종플루가 걸렸죠. 하고 양성 판정을 받아서 엄마가 계속 우는 저를 달래줬어요. 그러면서 엄마가 이제 약이 다 나왔으니까 엄마
괜찮다 하면서 저를 달래줬던 기억이 납니다. 그리고 길에 이렇게 덩그러니 서 있었어요. 약국에 들어가면 혹시 사람들한테 옮길 수도 있으니까 길 한복판에 이렇게 덩그러니 너는 서 있어라 해서 서 있고, 여기 약국 가서 엄마가 약 처방받아서 다녀오셨고, 저는 이때는 집에서 격리를 하였습니다. 이때 집에서 격리할 때는, 근데 어려서 그랬나? 약을 왕 먹고 하루가 지나니까 다 났어요. 열이 다 내리고 기운도 팔팔하고 완전 그냥 잼민 그 자체. 잼민이 그 자체로 다시 돌아갔었습니다. 그치만 신종플루여서 옮길 수 있다고 해서 열을 내렸는데 가도 되냐 전화를 했었는데 의사는 안 된다고 했고, 그래서 이때도 일주일 동안 멀쩡하게 신나게 놀고 게임하고, 이렇게 아프니까 밥을 배식받아서 먹잖아요. 이렇게 배식받아서 먹었는데 이때 맛있는 돈가스랑 여러 가지 맛있는 반찬이 많아서 되게 행복했습니다. 이렇게 아프다가 학교를 갔어요. 참, 그리고 예상치 못한 게 자취를 하게 되어서 전자레인지도 없었어서 밥을 이렇게 해 먹었답니다. 나중에는 밥 챙겨 먹는 게 제일 고역이었어요. 너무 귀찮았거든요. 아무튼 이렇게 아프다 보니 어느새 2월이 다 갔네요. 저는 또 학교로 떠나겠죠. 근데 여기서 초육 봐야 될 것은, 초육 때 신종플루를 걸리고 13살 때 걸리고 26살에 또 걸렸다. 그러면 39살에는 조종 질병 컬렉터의 삶은 어떻게 될지 저도 모르겠네요. 아무튼 다들 아무리 10만 명 넘게 거의 20만 명 가까이 나온다고 하지만 모두 조심하시고 건강히 잘 지내세요. 저는 언젠가 또 언제가 될지 모르겠지만 무언가 영상을 가지고 돌아오겠습니다. 그럼 안녕.